သဒ္ဒနာတော်နှစ်2561ခုနှစ်မြန်မာတက္ကသိုလ်1389ခုနှစ်ဝါကွန်လာပြီကျော်13ရက်နေ့ခရစ်နှစ်2019ခုနှစ်ဩဂုတ်လ20ရက်နေ့တနင်္ဂနွေနေ့မှာရခိုင်နှံဒေသကြီးမြန်ကုန်းမြို့နယ်သဘောတိပိမှန်တော်ကြီးမှာကျင်းပပြုလုပ်အပ်တဲ့ငါရဲ့မိငိအဋ္ဌံတရားစခန်းပေါ်မှာယနေ့ငါရဲ့တန်တိုင်းမတည်လို့ရှင်ဖြစ်နေတရားလူကိုပြေလူကြတဲ့အလို့ရှင်ပုဂ္ဂိုလ်များမှာကွယ်လွန်သူမိခင်ကြီးဒေါ်အေးတင်အာဂျီစုပြီးတော့ဦးရဲမြင့်ဒေါ်တာဒေါ်တင်လင်းမြင့်ဦးရဲမြင့်ဗိုလ်ချုပ်ကြီးငင်းတရတတင်လင်းမြင့်မိသားစုကဘာဧပီလာမယံကုန်းမြို့နယ်တို့ကနေပြီးတော့မတည်းလူရှင်ဖြစ်နေတရားအလှကိုပေးလူကြတာဖြစ်ပါတယ်တရားလူကိုပေးလူကြတဲ့ပုဂ္ဂိုလ်များသစ္စာတည်သောအသိဉာဏ်ဖြင့်အလှဒါနပြုလုပ်ကြတဲ့ပုဂ္ဂိုလ်များသစ္စာတရားကြိုးစားနေကြတဲ့ပုဂ္ဂိုလ်များအလုံးအတွက်ယနေ့ညနေပိုင်းသစ္စာတရားများအလုံးပိတရားများဟောကြားပေးမှာဖြစ်ပါတယ်တရားတော်ကိုနားကြားတဲ့အခါမနာကတရားနဲ့ဉာဏ်ကခန္ဓာစိုက်ပြီးတော့တရားပိုင်ရှင်ဖြစ်တော်မူသောမြတ်စွာဘုရားသခင်ကရောမြတ်ကြီးရဲ့အာယုံပြုကြည်ညိုမှန်းထားလျက်ယုတ်သေးစွာနာယူကြကိုဖွင့်ကြီးတို့တိုက်တော်မှာပါတယ်ဝိပဿနာတရားရှုတဲ့အခါမှာဝိပဿနာမရှုခင်ဒိဋ္ဌိအမြင်ကလေးတွေကင်းစင်အောင်ပြုလုပ်ထားရမယ်။ဒါကိုခွန်ကြီးတို့အများအားဖြင့်ပြောပါရစေ။ကျေတရချက်ကမ္မပဋိတ္တမကုတ်ဆရာတော်ဘုရားကြီးကဝိပဿနာရှုမှုနောက်ထာဒိဋ္ဌိဖြုတ်မှုရှေ့ထားဒီလိုပြောပါရစေ။ဒိဋ္ဌိဖြုတ်တယ်ဆိုတာကအမြင်မှားမှုဆိုတဲ့တက္ကရာဒိဋ္ဌိအမြင်ယုံနံကိုယုံနံလို့မမြင်ဘဲနဲ့ပုဂ္ဂိုလ်တ attva လို့မြင်တဲ့အမြင်အဲ့ဒီအမြင်တွေကိုဖယ်ရှားဖို့ပြောတာပါယုံနံကိုရှုတဲ့နေရာမှာယုံနံအမြင်နဲ့ရှုယုံနံအသိနဲ့ရှုယုံနံအနေနဲ့ရှုယုံနံဆိုတဲ့အမှတ်လေးနဲ့ရှုအမှတ်မမားစေနဲ့အသိမမားစေနဲ့အယုံမမားစေနဲ့ဒါကိုပြောတာယုံနံကိုယုံနံအမြင်နဲ့မရှိဘဲနဲ့ပုဂ္ဂိုလ်တ attva အမြင်နဲ့ရှုနေရင်ငါဆိုတဲ့အမြင်နဲ့ရှုနေရင်ပုဂ္ဂိုလ်တ attva အနေနဲ့ရှုရင်ပုဂ္ဂိုလ်တ attva လို့ပဲမြင်မှာပဲငါဆိုတဲ့အမြင်နဲ့ရှုရင်ငါဆိုတဲ့အနေနဲ့ပဲမြင်မှာပဲစရှုတဲ့အပေါ်မှာအမြင်ကလည်းဒီတိုင်းဖြစ်တော့မှာပဲဘာဖြစ်လို့တော့ဆိုတော့ကိုမြင်နေကြကိုသိနေကြအသိကဒီတိုင်းပဲသိထားတာကိုရုတ်တရက်တို့စရာကအခုမှသိရတာအထုဆန့်ဖြစ်နေတာပေါ့အခုမှသိရတဲ့အသည့်ဆိုတော့လွယ်လွယ်နဲ့တော့မပြောင်းနိုင်ဘူးပေါ့လေပုဂ္ဂိုလ်တ attva အမြင်နဲ့မကြည့်နဲ့ယုံနံအမြင်နဲ့ကြည့်ဒါကပဲချိန်မှပြောတာလဲဆိုတော့ဝိပဿနာရှုတဲ့အချိန်မှာပြောတာเนาะဝိပဿနာရှုတဲ့အချိန်မှာပြောတာဝိပဿနာရှုတဲ့အချိန်မှာတော့ဝိပဿနာအလုပ်ကိုလုပ်နေတာဖြစ်တဲ့အတွက်ဝိပဿနာရဲ့လမ်းကြောင်းအတိုင်းပဲသွားရမှာပဲလောကီလောကရမှာနေတဲ့အချိန်တုန်းကတော့လောကရဲ့အမြင်နဲ့ပဲမြင်နေကြမှာပေါ့သရဗံပုဂ္ဂိုလ်တွေဒိဋ္ဌိကိရိတာပေတ္တထပြီဆိုပေမဲ့လို့လည်းပဲလောကဓမ္မနေနေတဲ့အချိန်မှာတော့လောကအမြင်နဲ့မမြင်ဘူးလားမြင်လားမြင်သေးတာပေါ့လေပုဂ္ဂိုလ်တ attva ဆိုတဲ့အမြင်နဲ့မြင်သေးတာပါပဲเนาะသောတာပန်နဲ့မကဘူးသက္ကရကနာကယဟန္တာအရိယပုဂ္ဂိုလ်တွေလည်းပဲပုဂ္ဂိုလ်တ attva ဆိုတဲ့အမြင်နဲ့ပဲမြင်နေသေးတာပါပဲတက္ကပမမြင်တာလေအရထမမြင်တာ
Lokara ma miena, no? Lokara ma neena, loka miyame, miyamabe. Dagura dhubo bautabo. Lokara ma neela, loka miyane, miyane, sugi melebe. Pinya ni ne da dhru miyana ida. Take, shidiya ni ne ro, ma miyana o. Shidiya ni ne, dhubawadiya ni ne, Oraga yope daga name, letruga the bopa vida pianido. Palove poco tatawa babe, loca, and ne, pioni be medule, betruye city of Macayutaraga, yone, ne, medibuno. Puru de mogori jaro, palove yone, babe, say, Julian and dia babe, lo bezaga, pioni be me, city of Macayutaraga, pogo. Tadawa Pyongyan bo hala Riya Pogori jaro Yara mani loha dhagata be dhagata mi be Dhaka Pogu be dhagata dhava be Di biori bioni bi me Siddha marake kanyu tada jaro Yone na Dhaka ku Pyongyan pshenida no Pyongyan pshenida Eri do miya sabiya takin kura miya jika Riya horo mure niyama no Tamudi tissa lo kore, tamudi ditana lo kore. Logaramani rapogori to logaya taun nondi. Hodin, piodin near Muma. Tamudi ditana go, hovare. Tamudi ditana ne, hovare. Pogo tadawa sure. Sakalong long none, hovare. Pramata neve yote kajara denia pia. Yona kanda sode zagalong mu long bido hore kama. Ari zagalong or debe di bido. Manyapunya ni manchana yama bokumia jaro lebe. Paramata didanane hovare. Tamudi didanaye. Paramata didanaye. Didanabunimule. Tunia netu. Tagaro. Tana tana kotan la lo kore. Tunia netu. Gently, ma musraga. Piace gromejibe, the barabeside, no? Janabogori, a little judge in Nayala. Yana bogori rama, tiluma judgemu, no? Piace gromejigara, a dumachi ata da rana, nyando, gaini, the bogo pide cajara. Bebogo go beluzagali, bioye, simpi mesra. Piace gromejiga, tiro mubare. Rajamulu Piyashin Gromyaji Hore Diyari Go Dwa Jibiro. Piyashin Gromyaji Roma Tammudi Tidna Lu Kore Pogo Tadwa Sore Adonu Ni Tung Biro Hodi Ra Ve Doga Pogo Tadwa Sore Amyene Myeni Ra Pathu San Lu Ro Lu Dilu Dwa Biro Abhyamate Miwa Sine Hadamala Piyashin Ga Tuniya Ne Tu Tiro mulu, hodora, koga, tilo dira muku, no? Tidi pisi, madidi pisi, vipadana nyan pipo soyen, tamudi amyene pimala, paramata amyene pimala, pogotadwa amyene pimala, yona sore amyene ve pimala, yona sore amyene ve. Pshimaba, Miyamaba, Eri Luli Mathapa, no? Kaumita Pshim. Nesha Pshyata Kengkramya Jika. Yapa Yankha. Yapa Yankha Re Mangaba, Wotokta Cha. Tichyanaun Lulu. Tammudi Tidanane, Hojara Mugevare. Viniya Tidanaro Rikule, Tammudi Tidanaro Nebe, Hojara Mugevare. No? Abhirima Tidanati Baleye. Paramatha didana lo da biora. Tabavaga parama. Tabavaga vale? Teacher Sinano. Kanzara the bawa, Madara the bawa, Tija the bawa, Popiana the bawa. Tabavaliga vale? Adi paramagalego. Sagalon tame me of Jobi Surya Kajara. Nameta bioma, Pimapo. Namamda Penebulu Yaba.
Dalika the Bawa de Kube, Dalika the Bawa de Kube, Dalika the Bawa de Kube, the Bawa Rijibe shall be only Lumiago. Ari the Bawa de Kunuku Matubu, Madude the Bawa Lirigu, Madu the Aliozwa, Kuba in a Melirui, Dabiare. Pabiana the Bawazo in Bologna Madame, Yoluna Madame, Kazara the Bawazo Bologna Madame, Udanaluna Madame, Madara the Bawazo Bologna Madame. Dilo nama liri ro tara bo. Ari nama tibene ye. Tamudi pshatavi. Pinya pshatavi. Hadamula. Nama tibene ye mbapitare. Pinya tamudi tisa. No? Tabawaka brahma nama ka pinya. Dito. Dini ama nama madapena holu pshabamala. Miyabu. Nama da homa pshatasra. Nama da ho yarabe. Ari da poin nombor itu tadi kami pada nasib bisunya. Nama Gusiwa Mala, Tabawa Gusiwa. Obama Nare, Jene, Kaide, Kere, Nare, Sore, Sekelauni di Pinjala Bermala. Nade Tabawa Le di Pinjala Bermala. Ari lu lima tabono. Oh kalai dah, Jelai dah, kalai dah, kalai dah, kalai dah. Kalai da sore sekalon le di pinjala brahmana. Kaita de tabawa le di go. Aduka brahma. Dira jiya maga pinjala brahmana. Brahma goji nama gumajine. Nama gumajine soye. Nare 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 sore. Noga ni yu piro jine ye. Sega peya dham. Penya si yadham apo. Deja si nari. Hanamala. Nare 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 sore pinya siku. Yadwalai me. No? Tire sore ne tire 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 sore sakalongi baale. Pinya. Tire da tabawa li di. Brahma. Rajamalu. Sakalongi miyao se ne. No? Takaraka tabawa siku ayon sai piro jini da rauma. No? Teja sena no? Nara the Bavali go side jide. Sekalona mababu. No, Pinyala mababu. Tabi me. The Bavali go side jide. Jin, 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 jin. Papilla let us rock. Paramara jidonga the Bavali be. Tabi me. Jin, jin, jin. Eddie, Nara the Bavali ga. Takare. Chirautema. Paunema. Adarema. A long keji lulu. Tajine shota the lulu. A dong keji lulu. เท่านั้นแหละอะไรโลเท่านั้นไปเปิดตรงนี้อะดองแค่จีตัวมีอะกางเท่ตัวมีมีลายเนาะอะไรส่วนอะปิญญาเปิดตรงมาเบ้ฮะเรื่องอะไรถ้าใครก็เลยเปิดได้เลยแต่จีสูตรอะไรตัวมีใจจีทูตอะไรตัวเนาะสิ่งที่มาอะดองแค่จีลูลูสังแค่จีลูลู ถ้าจีก็มีเนี่ยดีนี่เรียบร้อยเนาะอะไรเราดีนี่เราอะไรจีก็สิเรามาจะขาดเลยโอ้ถ้าจีก็ต้องเข้าจีที่ต้องเข้าจีงับลูกพี่ว่าบ้ามันเลยที่ต้องเข้าจีพี่ก็ยังงับลูกว่าบ้ามันเลยสรอกอะไรเราตัวนี่เราคุกับพี่ตัวเลยมาตัวเราบ่มาตัวเราบ่เนาะมาตัวเราบ่ปีนี้บ่มาสิจับหนีบีสุดละที่ตาเร อธิบายพิจารณาบ่มาบุล่ะถ้าจิตก็ถูกผิวร้อนมันนี่ผิวร้อนไม่สุดเลยก็สุกเลยก็กระดาปิญญาสุดเลยดองเขยจีสุดเลยอธิบายก็อารมณ์ทิ้งชาติอะไรปุ๊บสุดตัวเราบ่อะไรจะมาลูกพลาวไปดองเขยจีลูกทิ้งยาสิกามุเสียชะมาเราถ้าดองเขยมาบ่ แต่แกต้องบอกทายาทมาก็ได้ต้องเข้าใจหมอบุสังเข้าใจหมอบุทารีริกาเลยต้องบอกว่าลีริต้องบอกว่าลีริสระก็เนาะสุบยองบีรอบเชลาระละแต่กูไม่ได้กูเชลาแต่กูไม่ได้กูเชลาระแต่กูไม่ได้กูเชลาระเช่นนั้นเอาสับบีรอบเชตัวละสระตันติดดิเส้นรอบเชตัวละตันติดดิตรัสเช่นนั้นเอาสัตย์เส้น
Ari the Baba Lady, so bound it, so bound you go. A don't care you, Tenayare, Kajara, or so bound it, so bound jiga, the Muhado call. Shinan out sent it a sega, than the deal call. No? The cogent, pinned it, pissing lady go. The dande, the coode, the bound, lieutenant, yen. A sense of body, low, than the deep. A reason, lieutenant, yen. But a magani, papiador. A binyam piador about. The gaga, dilo, seni hoyala. The cogent, no, madide, the coode, lieutenant. No? တခုချင်းတခုချင်းလို့မတိတဲ့အတွက်တခုတည်းလို့ထင်လိုက်တာတခုတည်းလို့ထင်လိုက်တော့သူကတခုတည်းမှမဟုတ်ပဲကိုကတခုတည်းလို့သွားထင်လိုက်ပြီဆိုကြဲကိုကမဟုတ်တာကိုအဟုတ်လို့ပြီးတော့ကြည့်လိုက်တာမဟုတ်လို့မှားသွားတယ်မှားသွားတော့ဗာလဲဒိဋ္ဌိအဲ့ဒီတော့အဲ့ဒီတန်တတိအစင်ကြီးကိုတခုတည်းလို့ထင်ရင်လည်းဒိဋ္ဌိပဲ ปรมัตถ์ก็ปรมัตถ์ไปเนาะปรมัตถ์ก็ไปตะคูเรโลถิ่นได้ยินบาผิดตัวเลยอเมียนมาได้สระบาเลยดิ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 เออตะกระกะจ้ะเราอสินโลတော့ရှင်းတော့ဆက်နေတဲ့အစင်လို့တော့ထင်တာမဟုတ်ဘူးအလုံးစုပေါင်းနေတဲ့ခုနပြောသလိုအတုံးခဲကြီးလို့ထင်ရတာမျိုးလဲမရှိဘူးလားရှိတမုဟပေါ့เนาะတမုဟဆိုတော့ ปัญญาก็ตะแก่ရှိတယ်လို့ထင်လိုက်တော့ဒိဋ္ဌိအဲ့ဒါပညာကိုရှုရင်မှန်သလားမှားသလားမှန်ပါဘူးပရမတ်ကိုရှုမှမှန်ပါဘူးအတုံးခဲကြီးအနေနဲ့ရှုရင်မှန်ပါဘူးအစင်တစ်ခုတည်းအနေနဲ့ရှုရင်မှန်ပါဘူးတစ်ခုချင်းတစ်ခုချင်းစင်နေတာဆိုရင်မှန်ပါဘူးเนาะကြည့်နေတဲ့သဘာဝလေးတွေတစ်ခုပြီးတစ်ခုပြောင်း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 သွားတယ်တစ်ခုပြီးတစ်ခုတစ်ခုပြီးတစ်ခုเนาะ อะไรละหมอบเนี่ยอตองแค่จิโลโลตะคูเด้ဆက်နေတဲ့အရာကြီးလို့လို့အဲ့ဒါလို့ကြည့်ရင်တော့ပညာဖြစ်သွားပြီပညာဖြစ်ရင်မှားသွားပြီပေါ့เนาะဒါကရှုတဲ့နေရာမှာပြောတာဟုတ်လားတရားဟောတရားနာလုပ်တဲ့အချိန်မှာကတော့တကရခါလည်းပဲပညာတင်ပြီးတော့ဟောရတာမျိုးလဲရှိတာပဲเนาะပညာနဲ့အနေနဲ့ နာလဲရတာမျိုးလဲမရှိဘူးလားရှိလားရှိတာပဲဟာလားအဲ့ဒါကြောင့်မင်းမြတ်စွာဘုရားတခင်ကရမြတ်ကြီးတရားဟောတော်မူတဲ့အခါမှာပရမတ်ကိုဒီကထားတယ်ဆိုပေမဲ့လို့လည်းပဲအမြဲတမ်းပရမတ်ကိုပဲရာနှုတ်ပြီးဆုတ်ကင်ထားလို့မရပါဘူးပညာနဲ့တင့်တော်တဲ့အချိန်မှာပညာကိုဟောရပါတယ် အဲ့ဒီပညာကိုဟောမှာသဘောပေါက်မဲ့ပုဂ္ဂိုလ်တွေအတွက်ပညာကိုပဲဒီကထားပြီးတော့ဟောရပါတယ်ဒီလိုမဟုတ်လားအဲ့ဒီတော့ပညာကိုမဖြစ်မနေဟောကိုဟောရမယ်ဆိုတဲ့နေရာမျိုးလည်းပဲမရှိဘူးလားရှိအခုနဆောစောကပြောတာကပရမတ်ကိုပရမတ်အနေနဲ့ဟောမှာတရားရမဲ့ပုဂ္ဂိုလ်တွေကိုပရမတ်အနေနဲ့ဟောတယ် တမုဋ္ဌိပညာအနေနဲ့ဟောမှတရားရမယ်ပုဂ္ဂိုလ်တွေကိုတမုဋ္ဌိပညာအနေနဲ့ဟောတယ်ဒါကတပိုင်းเนาะဟုတ်ပြီတခါတခါကျတော့တရားရသည်ဖြစ်စေမရသည်ဖြစ်စေပရမတ်အနေနဲ့ဟောလို့မဖြစ်လို့ပညာအနေနဲ့ပဲဟောရပါတယ်ဆိုတော့နေရာမျိုးလည်းပဲရှိပါတယ်တဲ့ဟုတ်တယ်မလားဝိပဿနာဉာဏ်ဖြစ်ဖို့မဖြစ်ဖို့ ဒီလိုမဟုတ်ပါဘူးပညာအနေနဲ့ဟောမှအစဉ်ပြေမှာမဟုတ်လို့ပညာအနေနဲ့ပဲဟောလဲရတာပါဟုတ်တယ်မလားအဲ့ဒါလည်းပညာအနေနဲ့မဖြစ်မနေဟောတဲ့အကြောင်းအရာတွေတဲ့ရှင်မျိုးတော်ရှိပါတယ်တဲ့နော်အဲ့ဒီရှင်မျိုးတွေမှာနံပါတ်၁ကဟိရိဥဒ္ဒပအရာ ဟိရုတ္တပဒီပနဋ္ဌာန်းနဲ့ဟိရိဥဒ္ဒပအရာမျိုးအရှေ့အကြောင်းနဲ့ပတ်သက်တဲ့အရာမျိုး
အရှင်းကြောင်းနဲ့ပတ်သက်တဲ့အရာမျိုးမှာရှက်တယ်ဆိုတာကြောက်တယ်ဆိုတာယုံနာနေကရှက်တာလားပုဂ္ဂိုလ်တတ္တဝါကရှက်တာကြောက်တယ်ဆိုတာကလည်းယုံနာနေကကြောက်တာလားပုဂ္ဂိုလ်တတ္တဝါကကြောက်တာလားပုဂ္ဂိုလ်တတ္တဝါကကြောက်တာနော်ဒီနေရာမှာဟိရိယုတ္တပတ်နဲ့ပတ်သက်လို့အဓိကကတော့ မကောင်းမှုတွေတဲ့လောကလောကမှာရှက်တာကြောက်တာဒီဟိရိယုတ္တပ္ပဇန္နာတိမပါဘူးဇန္နနေရာမှာရှက်ခြင်းကြောက်ခြင်းနဲ့တက်ရက်မပတ်သက်ပါဘူးเนาะဒါကလောကရဲ့ရည်ချင်မှုတရားအနေနဲ့ဒါပြောနေကြတာမြတ်စွာဘုရားသခင်ကရမကြီးဟောတော်မူတဲ့စကားလုံးမှာကတော့မကောင်းမှုတွေတဲ့တရားလောကမှာရှက်တယ်ကြောက်တယ်ကောင်းတဲ့လောကလောကမှာမရှက်ဘူးမကြောက်ဘူးဒီတော့ဒီနေရာမှာ ရှက်တဲ့ကြောက်တဲ့စရာကခန္ဓာရဏတွေကရှက်နေတာလားပုဂ္ဂိုလ်တတ္တဝါကရှက်တာဟောတို့တော့မကောင်းတာတွေလောကမှာတို့ကြောက်တယ်တို့တော့ပရမလာသမုဒိလားသမုဒိဒီတော့မလားသမုဒိနဲ့ဟောပေမဲ့အဲ့ဒါကိုဒိဋ္ဌိ เจตนาလို့ဒီလိုသွားပြောလို့တော့မရဘူးဟုတ်တယ်မလားဒိဋ္ဌိဖြစ်နေပြီလို့ဒီလိုသွားပြောလို့တော့မရဘူးဘာဖြစ်လို့တော့ဆိုတော့ပုဂ္ဂိုလ်တတ္တဝါအနေနဲ့ဟောမှဖြစ်မှာကိုနော်ဩပုဂ္ဂိုလ်တတ္တဝါအနေနဲ့သရဝတ္တတယမှာကြောက်တယ်သရဝတ္တတယမှာကြောက်တယ်သရဝတ္တသရဝတ္တလို့ပြောမှဖြစ်မှာကိုမဟုတ်ဘူးလားလူသက်ခွေးနွားကြက်ငှက်ဒိဋ္ဌိဆန် ဒီလိုပြောမှဖြစ်မှာတော့ဒီလိုပဲပြောရတာပေါ့အဲ့ဒါလည်းမပြောဘဲနဲ့မင်းခန္ဓာရဏတွေသွားမတတ်နဲ့ဟောဒီလိုပြောရင်ရပါဘူးမရပါဘူးအဲ့ဒါဆိုပဲအဆင်ပြေမလဲဟုတ်တယ်မဟုတ်လားခန္ဓာရဏတွေသွားမတတ်နဲ့ခန္ဓာရဏတွေသွားမခုံနဲ့ဒီလိုပြောလို့မရဘူးအဲ့ဒါကြောင့်မလို့ပညာတင်ပြီးတော့သမုဒိတေသနာနဲ့ဟောသိနေတဲ့နေရာမျိုးကြတော့ ဟောပါပဲအဲ့ဒါကြောင့်အရှက်ကြောင့်နဲ့ပတ်သက်လို့ဒုသရတုသရတိလာဆောင်ထွေးခြင်းနဲ့ပတ်သက်လို့ဟောပြီဆိုလို့ရှိရင်တန်မုဒိတေသနာနဲ့ပဲဟောပါတယ်အတူတူဖြင့်ဘုန်းကြီးတို့ဝိနည်းတေသနာတော်ဆိုလို့ရှိရင်ဒါသီလပြဋ္ဌာန်းနဲ့သီလကိုခြေခံပြီးတော့ဟောထားတဲ့တေသနာအဲ့ဒီဝိနည်းတေသနာတော်အစအဆုံးလက်ကြည့်လိုက်မယ်ဆိုရင်ပရမတ္ထစကလုံးတစ်လုံးမှမတွေ့ဘူးဘာတွေပဲတွေ့ ပုဂ္ဂတ္တဘာဆိုတဲ့ပညာစကလုံးမဲ့တွေ့တယ်အဲ့ဒီလိုပညာစကလုံးနဲ့ဟောလို့မြတ်စွာဘုရားမှားမြန်နေသလားလို့သွားမစဉ်းစားနဲ့မမှားဘူးဘာဖြစ်လို့တော့ပညာစကလုံးနဲ့ဟောမှာဖြစ်မှာမို့လို့ပညာစကလုံးနဲ့ပဲဟောပါတယ်เนาะနောက်တစ်ခဏပတ်နေ့ကကမ္မတ္တကတ္တတိပနဋ္ဌကံနဲ့ကံရဲ့အကျိုးအဲ့ဒီနေရာမျိုးမှာလဲပရမတ္ထအနေနဲ့ဟောလို့ မရဘူးဘာနဲ့ဟောရမှာလဲပညာနေနဲ့ပဲဟောရမှာပဲเนาะဟောဒီဘဝမှာယုံနာနေလုံးလုံးနောက်ဘဝမှာယုံနာနေဖြစ်တယ်ဝိပဿနာလမ်းကြောင်းဘောကသွားမယ်ဆိုရင်တော့အခုလှုပ်နေတာလဲဘယ်လိုတွေလဲယုံနာနောက်ဘဝပြန်ရမှာလဲဘာတွေလဲယုံနာဒါကဖုန်းကြီးတို့သစ္စာတိသစ္စာညာရဖို့ဝိပဿနာလမ်းကြောင်းဘောတင်ပေးလိုက်တာဟုတ်တယ်မဟုတ်လား ဖိုင်နဘရိတ္တတိဝိပဿနာလမ်းကြောင်းမှာသွားမဲ့ပုဂ္ဂိုလ်ဟာပုဂ္ဂိုလ်တတ္တဝါအနေနဲ့ပြောမလားယုံနာအနေနဲ့ပြောမလားတလူလေးခွဲမှတ်နော်ဝိပဿနာလမ်းကြောင်းမှာသွားမယ်ဆိုရင်တော့ယုံနာနဲ့ပဲသွားရမှာပဲဟုတ်တယ်မဟုတ်လားဩအလိုလုပ်တယ်ဘယ်လိုလုပ်တော့ဩပုဂ္ဂိုလ်တတ္တဝါဘောအလိုလုပ်တဲ့အတွက်နောက်ဘဝအကျိုးပေးမယ်ဘယ်မှာအကျိုးပေးမှာလဲလူ့ဘုံနဲ့ဘုံဘောနောက်ဘဝန
kama takada nya amyan la ari sakalon ni thong ni da ti tissa nyan ya bo thong ni da la kama takada nyan ya bo thong ni da kama takada nyan ya bo thong ni da no kama takada nyan da ba pya da le kan ne kan ye chu da lo yin di chu ya kaung na lo yin kaung chu ya ma kaung na lo yin ma kaung chu ya kan ne kan ye chu so de akha kana ko chi pi lo ho ni da nibban ya bo ho ni da mho bu mho bu la
Nibbana yabu hore diya jara tissa diya lu khore. Tissa diya miu jara pagodatwa ne holu miya rao. Hori bua ma alurana laude. Tissa na jau moko timbiro me suye. Alurana laude dra palu lauda rao. Oh. Lujine, lujina ga sirena, sirena di nandiya. Tidur doa aku, ada mula. Hari nanti jalan ibu lara kajar. Tubuh dah segulai de, segulai seraga tuisi seraga le nanti ya. Hari tuisi kiri ibu lara kajar sejauh pido wajoda seraga yaudia. Hari wajoda kiri kan ibu lor, oh long sopi lara kajar. Di kana kujiga. Terlalu terjua-juaan ni, no? Oh, pasang diri tua ini me, sini diri walai me, celai me, biolai me, terlalu terjua-jua, lalai me. Hari lalai lalai jah, lalai jah radhi. Tissa amienya jilaiye, peluga lalai dah. Yang nani galau ni dah, ngama babu, pokotarwa ngama babu, hala. Peluriga siwe daro, oh yang na, siwe dale yang na, no? Cara beli dalam jauh na, lu dalam jauh na, tapi sana jauh bukan ibu ani dah. Ada mana? Kamu tak kira sura lanya bukan ibu ani soi no, pokok terbawa boh. Beli di sini dalam, oh, pokok terbawa di sini lah. Di luar ibu ama boh no, pokok terbawa di sini lah. Tu korang di sini lah, tu korang cedah, tu korang lu de. Ada lu lu de dua, aju biru kajar tu korang aju. Kanza kau yang ada di logo, no? Raja mulu. Kamu tak kenal tamat dedi sura lanjang boga ni biar me soye. Panen biar mana? Pagi tadi bawa sura, pinjai ne biar ama bo. Ada mana? Biar sedini lobi dalu ye, kalau jobi me, biar sedini jobi me. Lala bapa li biasa berlalu yang belu jopi me, lala bapa li jopi me di logo no. Daga pinya lanyonga bioni dalam perma lanyonga bion. Pinya lanyonga bioni dah, pinya lanyonga bioro, pinya sura tamudi po no. Loga amyata madara tamudi, tamudi. Seni jajari lalu yang seni jajari jopi me, opangli lalu dah, lala bapa li lura, lala bapa li jopi me. Mujai ni deh, mungkin ada lalu yang mujai ni deh juli pime di logo, no? Asal orang baru ikam mesrusi ni leh di logo, tadi caj jatuh tak jaya biasa muka biru ikam mesrusi ni, aju biru kajar oleh leh, tadi jaya tadi biar api keke aju pime, di logo mana? Dalam kaya, tamudi tesa amienne, kemudian kita tamari di ini leh pion ni lah. Hari lalu ni amu mah. Jodiah nanti jadi tuh beli jawab la. Ada kematian kita tak di benar dah. Karena kaya jopi ku, udah biru pioni deh niat masuknya. Pada dina ni biom ne. Tamu di dina ne beli jawab mahbe. Ada aku be permatah lanyo mau timbiru mesuknya. Belum biom ne. Oh, lala bapa li lulu, lala bapa li jopi lebe. Tetapi mana jila yangno, ayuh dia, nanti dia be, pilih do, jeda dia be, pilih apa di sana, doa di sana be. Lare pokokale, yangna pilih doa di sana, aji dana pokokale, yangna pilih doa di sana. Tetapi mana jila do, lare pilih, aji dana pilih, alang di, doa di sana je dulu be. Tetapi mana mana mengguna demi. Kamu tak kira tak mari di nyanyi nyanyi mengguna demiu, di rumah. Ada desa nyanyi keinde pokori ye mengguna demiu. Desa nyanyi mengguna, kamu tak kira tak mari di nyanyi lawe keinde pokori ye mengguna demiu. Mengguna ramyera kau ni mabe, madu nai bu. Kau juga jenak kupu, no? Kekamidabi nabatonga. Pisada puridakara di benadha. Pisada
Pridakara. Lunga apoma. A jow saw lure. Tengan lure. Dilumala. Chowny lure. Tengan lure. Chows radichala yodiyal. Tengas radichala yodiyal. But we there. Aboda. Disorder. Wajoda. Eh, didn't it was a thing at Okajam? Tidubiramala. Pazaglone. Pinya zaglow. Pinya zaglone. Diluva the water. What do you think? Do you believe Jory? Be me. Be me, June. Lure BC. Dajaro. Come, mother, get out of my ditty. Pounegan, if you need it. Dilomola. This, sir, I mean, a gilet cajaro. Then, I'm Lura leve. Mahaboli babe. John Lura le. Mahaboli babe. Lure Bogo Yoga, Yone, Na. Lube Biziga, Yo. Aluga Bogoga, Yone, Na. Dilule, Tessa Amigo, Pyongji Arago. Aluma Pyongji Busoyen, Tessa Amie, Gaina Mamla. Tessa Amie Makemu Soyen, no, Tessa Nyan Ti. Mayabu, Mayoyen, Benyanet Lunirale. กรรมตกระญาณเนี่ยหลุดได้กรรมตกระญาณเนี่ยหลุดได้เนี่ยทิสสัญญะเนี่ยหลุดได้บากวาตะแลหลุไม่เห็นกรรมตกระญาณเนี่ยหลุดได้ก็กันสิเนี่ยหลุดได้ทิสสัญญะเนี่ยหลุดได้ก็ญาณปาบิหลุดได้เบลหลุก็ก้าวญาณปาบิหลุได้หลุก็ก้าวน่ะพอหมอบล่ะอะนี่တော့โลกนี้เนี่ยပြောရင်တော့เอ๊ะတို့သင်္ကန်းหลุတယ်တို့จ้องหลุတယ်တို့ซ้อนหลุတယ် นำมาดิมาตะยะบุละตะยะตะบิดอเปียวอะปอเนาะเอโกไรหลุเดโกไรหลุมะโกไรจุบไปเดดิโลหาမျိုးเลยสิได้ล่ะเวหมอบล่ะเอริดอตังงานเมหลุๆจ้องเมหลุๆซ้อมเมหลุๆติสสาเมเนี่ยเปี่ยวเมซอยิงเนาะอารมณ์หาโยติยาฤจิเวหลุได้ปกกกก็เลยอะเบปกกกก็หลุดาหลุชินิกะเบหลุ อลุมัจจิกะบะลุบะลุเวนัมเมริตัปเปติภิสสิปรมัตต์เมเนจิยยงเนนัมเมหมอบล่ะยงเนนัมเมถ้าใบแม้โลกอนิเนတော့ဟာยงนังกะหลาหลุตွားတာဘောยงนังจีกะนี่ပြီးတော့ဟောဒီยงดิหลาหลุနေတာဘာလို့ဒီလိုပြောမယ်ဆိုရင်โลกอนิเนပြောရင်ဖြစ်နိုင်ပါမလားမဖြစ်နိုင်ဘူး ทิศาเมเนี่ยทิศาลัญญ์ก็ตั้วดากะတော့มันน่ะบ่ถ้าใบแม้โลกอะต้องจ้าတော့ไอ้สกลนั้นเนี่ยตั้วต้องลงยาบ่ไม่ยาบ่เนาะถ้ากะทิศาลัญญ์หมดตื่นไปได้เฉยမျိုးมาเว้ยပြောลงยาดาจันทร์ไอ้เฉยนี้มาတော့ต้องပြောลงไม่ยาบ่หมอบล่ะกะบี้โทจิเลยอลุชินนี่ไส้หมดดิตั้วจิยุ่นน่ะ ขันธาจิกะหลุแก่บาดีบดุมะไส้หมดไม่เยบุเยลุยาบ่มะล่ะไม่ยาบุยุคนาขันธาจิกะนี่พี่รอยกอุทุปิสิเลฤโกหลุดันมาดีหลุตอเปียบลุมะละมะขันบ่เนาะเยลุแลไม่ผิดบุแต่จังมะลุตันมุติติตันมุติเจตนาโลขอเดปัญญะสกะลงเน မဖြစ်မနေတောင်းရမယ့်အရာတဲမှာအဲ့ဒီနေရာကိုမပါဘူးလားပါလားအခုနကနံပါတ်1ကပါလေဟိရိယုတ္တပအရှက်ကြောင့်နေရာမျိုးမှာเนาะဟာသူလဲယုံနာမယ်ငါလဲယုံနာမယ်ဘာမှမထူးပါဘူးဒီလိုဆိုရင်အရှက်ကြောင့်ဆိုတဲ့နေရာမှာเนาะလောကကြီးအရှက်ကြောင့်တွေကင်းမဲ့တယ်တဘောမပြည့်ဘူးလားဖြစ်တော့ဖြစ်တော့မှာဘာရောက်ကြလဲယုံနာမယ်မင်းမလဲယုံနာမယ်ဒီလိုသွားညှိလို့ရပါမလားရပါဘူး အဲ့ဒါကြတော့ဘာနဲ့သုံးရမလဲတန်မုဒိတ္တစ္စာပညာစကလုံးနဲ့သုံးရမှာပေါ့မဟုတ်လားပညာစကလုံးနဲ့သုံးမှာဖြစ်မှာမဖြစ်မနေသုံးရမယ့်စကလုံးနံပါတ်1နောက်တစ်ခါနံပါတ်3ကကံနဲ့ကံရဲ့ကျိုးကံနဲ့ကံရဲ့ကျိုးဟုတ်တယ်မဟုတ်လားအစာသောက်လို့ရင်အစာသောက်ကျုပ်ပေးမယ်ဟိုထက်လို့ရင်ဟိုထက်ကျုပ်ပေးမယ်နေရာထိုင်ခင်းလို့ရင်နေရာထိုင်ခင်းကျုပ်ပေးမယ်ကံနဲ့ Kaya Jo, Dale, Mepimini, Tawama Bo, Biroma,
Sada Lujana Pukoka, Sada Lume, Awote, Yajana Pukoka, Awote Lume, Hadamala, Niyatangi, Yajana Pukoka, Niyatangi Lume. Kane, Kane, Joe Besore, Singani Bido, Hobby Yarabe, Mapimini, Loga, Nina, Hoden, Saklona, Manabani. Naragana Badanga, Bissada Gara. Chang Lure, San Lure, Se Lure, Blue Lure, Boa Lure, Sure Niyama, Yonanga Lure, Ludobiolo, Mayabu. No, Rajamula Damuri de Sanine, Mapimani, Domam is the Glondi Poko Tatuabe, Adamola, Alusian Pokobe, no? Naragana Baliga, Anandaria Gama, Tibanatan, Anandaria Saraga. Pisanandariya kan ngam yogu biola. Pisanandariya kan di de no? Adamala. Nabali, no? Pisanandariya kan ma. Pisanandariya kan saraga pabioda lelo sore kajara o. Along di de adame? Amidada? Apidada? Yehana godada? Pira bale? Paya godose de ambiuda? Nanga ding quera, Panamule, Mamu, Era di Valle, Pisan and Riaca. Soro Amele Lube, a pale Lube, Janapoguri Lube, Lu Chinema, Babilo, a maybe Tadaga, Po Bijiraro. A maybe Sure, Comshida. Tiramola. A little so ye, a maybe Sure, the Coloma Babene. Hi, Ludiago Tadde, Dulelu, Dulelu, Duleona, Golejona, Yonago Tadde, so ye. Mapu, Balloon Mapu, the lesser all. Yonango that I do the ways already by Yadamago. To lay your number, to lay your number, to lay your number, to the lady Jobe, to the lady Jobe, deep, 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 deep. I do the way here, my pop, Tilomala. The Granada Dula Madubu Madumadia Pelodoale, Petty the Nana Homale. Tamuri did not a ho. A made die, meno, yo lo tadaga, demu, a maybe tadaga, demu. Tilo tamudi did not line a horoma. A debe nalema bo. No? Tamudi did not a moven, a yodana bramada did not a home, so ye, a little to jajago nale nevamla. Blow my namle nebu. A piace in jar or tadara mobu. To his ain't day on Buddha, Negobe, Bijidobi. Palauti, Bijidele Pisanandariya, Palauti, Bijidele, so ye. Palau, Bedia, Ato, Ato. Pisanandariya, Juno Tare, Poco, Bro, Matiamia. Hadamola. A shema mogala, Mati, eh, Ponyro. Yes, I've yet the care, Koromiaji, Letaka. In Guli Mala, Matimiaji, Shidamola. No, Engoli Malamarimaji Lenyo Montatown. Babylon Lenyo Montatown, look, Tamayada, Lelo, Mido, Tusiaga, the Gubiorago, made Lutatown Dayame. No, Babylon Dayamaro, Amangaro, Len Lu Montatown, Tassi Jene, a debega, Tabaro, Salangaro, Miajibe. Poyo Shiji Bebono, Engoli Mala Sure, Ahin the Gas Sure, Lunga Gali, Jauna Gali, Aboma, Dagado Sea Jiga, Tuya Zanine, Madenga, Pipido, Dugo, Matajemu. Yomas Rojine, no, this is Genebo. Dugo and Dalule, Tade Dega Yaga Kailuna Mahodo, my people, Ye Yulule, Mayabo. I read a pre line. May look at that below she may have been at the jamu, Kesa, be so yawling me. A be so yawling me, so looking at all. Look at all that be my may have been yaga, be water, be ya yet a coup, she may. Little pretty and a yawl like that. Baby look at all that season, a lesser. Did look at all that Lucy, Eddie looked on her, Madupia, that melody, I got up for my way. Boy, do the mabe. Gadassia, Mulu, did he be born? Aradigongo, Madi de Onso Vido, Luta Kanaida. Luta Kanaida, but a maro.
ตัดเด้ตัดเด้ตัดเด้มัดท่าเด้มัดท่าเด้มัดท่าเด้นั่นแหละมัดท่าลงไม่ยาวปนยาวปนยาวสระก็ตียาวสูบีรอเลยช่องกลีเลยโยยเลยโมบ่าวเลยช่องกลีพี่จูท่าหัวหน้าท่าดีหน้าท่าหัวหน้าท่าดีหน้าท่าเราเข้าเจ้าตัวจีก้าสวยเงาก้าสวยจั๊กก้าสวยเนี่ยเจ้าตัวไปพี่เชื่อผู้สูบีรอไอ้เรื่องช่องกลีเด็กกูจูกลีเนี่ยตีบีรอมาเลยเป็นสวยแล้วล่ะไอ้เรื่องนั้นเอ็งกลีมาแล้วสระเพี้ยนแล้วจันนี่เดนี่ด่าเรื่อยไปดูทั่วยีเ
จะทำเบี้ยบุตรช่างมันรู้ได้ฮะจาราไปนี่ก็เลยจาราไปที่จะทำไม่เปลี่ยนเลยเป็นไงเนี่ยปัญญาติจามุกะพิสมามุบุไม่พิสอย่างที่แค่นี้เนี่ยเปลี่ยนนะพอไม่อยากบุปนะพอไม่อยากบุที่เราที่พ่ออยากเอาไงรู้จะทำได้ไหมเปลี่ยนไหมที่นี่เราบลูเบลล่าละงั้นทำไหมอะไรนี่มาเป้แต่ตัววิดาริกะก็ต้องมีจิโกไว้มีรอต้องสุดเลยข้าจะก็ต้องมีจิกะมันนี่ดาราพัลวาเลยที่กังกู ไปพันบีรอตั้มเมียบีเปมเมสิ่งใดเนี่ยทั่วลาละสิ่งใดเนี่ยทั่วเมลูที่นี่เราส่งไปเจอมันเป็นทั่วเมียญาจาโรปุริมาจิกาตีเรียกข้าจาระไม่ใช่ผู้งาตาอุตตรามเมสวิโรเอ็งกุลีมาลาชิเมเนียโตเรกุติอัตถ์ทั่วลาละเอ็งกุลีมาลากาเลติเบมกันนี่จีนีนะที่นี่บลูลามเลลามเลลุตั้มเมทั่วเลยยาวลาลากาเลตุบุเมพีนี่เลย ทีนี้เราบลูลาลาตั้มเมสุเรศสมัยเช้าเลยสิ่งนี้เรียกข้าจาระตะโกตัดออกมาเมื่อสัปดาห์ก่อนเลยอันนี้มันเนี่ยมันยันเอาเนจิเลเรียกข้าจาระเอ็งกุลีมาลาจุดดาวมันเมสราตีเลยจุดดาวมันเมดาวยามเอจุดดาวมวยเกมาตุดีตุ้มเมกุตับุสิเซนี่เรศราเลยยันเอาเรามาปอลาราปอเกยุยดาตุ้มเมกุตั้งยังบาปเพิ่มเลย พิจารณาเรื่องการพิจารณาแม่ผู้มีอารมณ์ยานาเรื่องการบุญแม่ผู้ก็มีอารมณ์แม่ผู้ก็มีอารมณ์เนาะพลาวไปเด็กกาลกาปารมีเรียบเก็บเก็บพิจารณาเรื่องการจะจุลนุบีตัวลูกศิษย์บลูมาแม่ผู้มีอารมณ์เนาะอะไรจะมาลูกตู้เมกูมันตัดพี่อ๋องสบิดอ่ะแม่สบิยากาตู้เมเนเอ็งกุลีมาลายะจ้ากันเนี่ยวิบิดอ่ะ มาได้ยาไปเลยนะตู้เมโกตะโกเนี่ยกลัวไปแล้วตู้โกเรียนพี่อาไปแล้วเอ็งกุลีมาลากะพยายามเชื่อกรรมแม่จิโกมีเอาพี่ไปเลยนะพี่ไปแล้วมีนอราเบ้อะไรลมมีเนี่ยข้าจาระเอ็งกุลีมาลากะเส้นอะไรฮะแต่กรรมมาบูราเบ้งามีตาลงงาบาทุมาเลยแต่เช่นแต่กรรมมาบูราเบ้งาตายามาบ่สบิดอ่ะแล้วจะมาพี่เอามาฮะตู้มีน้ำลายเป็นเนี่ยเบเบกุลัยพี่ไปกุลัยนะพี่ได้บริการจูซาบียงอยู่เนาะ จูซาเบียงอยู่แต่ก็รู้ว่าพยาธิมีอย่างงอตั้งรู้ว่าไม่อยากบุ๋มแม่เนี่ยได้ไหมแต่ก็รู้ว่ามีอย่างงอได้เลยพิสานาเรียกกันไม่หมดอ่ะกันไหมพระเจ้าบอกก่อนเลยเนาะอะไรจะมีสัพยาแต่แก่กรรมยาจิกาตู้จาระบลูมาตั้งรู้ไม่อยากเอ็งกุลีมาลากาพี่บิดอะไรเดะไรเรื่องมันมีบุเอ้ยกรรมมาเยอะพาบิโลที่เราเจ้าตระหนี่เนี่ยพี่นี่อะไรรู้ จะไล่ไปจะไล่ไปสระงามียาบุเมงากาปีระโมบุงากาเจนีระเมงาดาปีนีระสวีดอ่ะอริลูกหอยงานีบีดอ่ะเอ็งกุลีมาละพยาเชียเตียกูอายุจ้าบีดอ่ะอริมาเรเมยังพิจารณาอรินาวยังนับพิจารณาอรินี่อริมาสินาจิอาทิเชสีเดพอยนุปริตาดีเนาะอเมโกตัมเมโล จูซาเร่ตับเชล่ะพยายามเชงอเล่ตั้มเมลูท่าทางวิโรไล่เดตับเชล่ะเสียทมาระมัดเปียมามีบูระเปียมามีตาลีดิเชสินะเปียมามีเรนอ่ะอะไรลูกเปียมามีเดปกุฮะแม่ผู้ยาระด้วยตระไม่ยาระด้วยตระยาตระไม่ยาบุระยาตัวเร่เนาะไม่ยาบุสระกับเบลูอันนี้ทำโยกุเบียร์อะไร ตับเช็ดเนี่ยทำยังกูเปล่าอะไรโยโย่เปียมาละก็อากูดูรับไม่เชื่อบุลาเปล่าอากูดูรับเช็ดเดี๋ยวไปไหมไม่พกกูมาด้าบุทารีมาด้าบุเนาะโยโย่เปียมาละก็อากูดูรับเช็ดเดี๋ยวไม่พกยาละไม่ยาบุตั้งยังเนาะไม่พกกูไม่ยาเราอะไรมาละอากูทำอะไรมาละพูดอะไรอากูทำไม่พูดอะไรเปล่าเช็ดเดี๋ยว
Ari agudogo, pane piambido, chiba like nanda lelu suro, Yehana piadore kajara, arata magani bido, Ari agudo, gan, Ari gan ye, tati, kamatati digo, magani, tablaida. Haramala, Ari tati digo, magani, peshablaida kajara, Tegelo, the meme yabuso, egulimala pedomale. ไปเลยว่าต้องมาบ่บาบิโลนเอาเมียกูตุบยมาธาราบูพยากรก็ไม่บยมาบุล่ะบยมาธาราบะดีกว่าเดี๋ยวเราพยายามบยมาธาราบะดูเลยไปยาวธาราบะมาบุล่ะซาดิตาเลตุบเพื่อกูตักเข้าธาราบะดูเลยไปยาวธาราบะตัวจะบาบิโลไปยาวตัวเลสโรที่เบกะเกตินในเราเดกูตุเบกะเนี่ยไม่ใช่บุที่เบกะลงวันยามไม่เพียรละ แต่จำมันเอาไปยาวตัวเลยซาเดต้ายังไม่เพียบตู้จาระบาบิโลนยังไม่เพียบแต่เลยอภัยโกตัดเดทีเจ้าตัวเรียกข้าจาระบาลูมายังไม่เพียบได้บุเอ็งกุลีมาลาจาระบาบิโลนยังเพียบตัวเลยอเมโกตัดเดทีไม่ยาวผู้แต่เจ้ายังเพียบแต่ถ้ากว่าเรนอ๋อเอ็งกุลีมาลาเนี่ยซาเดต้าปากว่าแต่เลยไม่เห็นเอ็งกุลีมาลากะอเมโกตัดมันลงได้จูซาระตัดเดทีทำมันไม่ยาวผู้ อาจารย์ตั้งก็อภิโกตัมโนจูซาเรตัลเลตัพเชเดแต่จำมันเราทำยอดตัวเลยทำยอดเลยด้วยพยายามกระมังจีจีมาเดียนาบีเมย์ยานีพิลาเอ็งกุลีมาลาจาระเดียนาเรียนพิลาพิเดทักว่าตัวเราบ่เนาะก็มีพี่เราเลยยังไงเราเอริโลเนียมิโอมาอเมเบเฮอภิเบเฮสุเรปิญญาสกลงเนมโหยพิบ้าอะไรเจ้าเอริโลเนียมิโอมาบ้านเนาะ แต่มูดีที่สั่งลูกแต่มูดีที่ดนาลูกขอเร่ปิญญาสกลงเนี่ยหัวยาบาร์เร่ฮัลโหลมาละนอกจากนั้นนับบังก์พี่มาวิหารที่เป็นอะไรพี่มาวิหารอะไรสักอย่างไม่ได้กรุณาบุรีดาวเบิกค่ะพี่มาวิหารอะไรอย่างนั้นบ้างเลยเลยบ้างเนาะอะไรล่ะพี่มาวิหารอะไรเนี่ยมีสโลชินพอยน์บริษัทเดียร์ปานเอฮอมเนี่ยแต่มูดีที่ดนาเนี่ยหัวบาร์เร่ ปานเอฮอปานเอฮอตมุติดินาเนี่ยหัวทะเลสระพอยน์บริษัทเรียนสินาจิลิเมตตาสระปัตตบอลเลยก้าวสิจินเนี่ยตบอฮัลโหลมาละเมตตาสระก้าวสิจินเนี่ยตบอเนาะกรุณาสระตนาเรตบอฮัลโหลมาละจำมาบาดีชนะบาดีก้าวสิจินเนี่ยถ้ากับอะไรเมตตาตนาอะไรด่าตนาเรตุกุกเกติจินเนี่ยถ้ากับอะไรกรุณา ดีแล้วมั้งล่ะอะไรดอกอ๋อเป็นพวกก็การอ่ะไม่ได้ภาวนาบ้านนี่ได้ไหมพอหนุ่มเรียนได้ไม่ได้ปัจจัยมาอ๋อไม่ได้ดักกบลุล้มมันเลยยุ่งนานนี่สิ่งงามไม่ได้ปุ๊บไปยิ่งยุ่งนานนี่ก้าวหน้าไปสิจำมาไปสิชนะไปสิพี่บ้าอะไรบลุล้มมาพี่ปุ๊บก็ตัดวันนั้นไม่ได้ปิดอ่ะปุ๊ยมาอะไรล่ะปุ๊บก็ตัดวันนั้นไม่ได้ปุ๊บเราเรามาไปปุ๊บก็มีมือสิ่งที่บาร์เลยเลยเนาะ พระมาตุนับบัดเดี๋ยวบลูยิ่งบุกโกโก้ยิ่งบุกบลูยิ่งบุกมั้งเลยโกโก้ก็ยิ่งบุกถ้ากูตัวบีโร่เนาะที่สามีเนี่ยตัวไม่จีเนี่ยที่สามีเนี่ยจีเนาะสิบปีบ้าบลูมันมีอะไรโกโก้ก็ยิ่งไม่ได้บุกไปสกุลเอกก็เอร่าจีมาตัวเด็ดที่พี่นี่ได้ไหมจีมาตัวเด็ดที่จีมาตัวเด่นนะที่นั่นมั้งล่ะ มันก็เสียระเบียจีไม่ใช่หรือเปล่าไอเดียมีเราเนี่ยปลุกขานาโกยินทันทั่วตัวก็ขานาโกยินทันทั่วตัวเรามาละมีเรามีสโลชินยังเดี๋ยวข้าด้วยมีสโลชินยังจะเนี่ยบอกกูเลยกูแกบีมากูน้ำมาทั่วดาลากูยินพิจารณ์กูยินพิจารณ์แล้วเป็นยาวมีสโลมาฮะหัวข้อนี้เป็นยาวนี่เราที่รู้ละรักกูมาบุล่ะยินสอบรู้ดีอ่ะกูก็ดีอ่ะเราเว่แต่จำมั่ง เมตตาทาร์เรเมตตาทาร์เรสุระมกุศลพระญาติกราบย่อราเวขมยารุเนาะเมตตาเด็ดเด็ดอภิเนงาทาร์เรเมย์บ่มาบล็อกเมตตาทาร์เรสุภิเมศรัพยาจีพิอรากราไม่ยอมมาเนี่ยปาร์เลยไม่ยอมมาเนี่ยเด็กๆแกเมตตากับลูกบ่มาทาร์เลยก็บ่มากะนับบัดเดียวนับบัดเนี่ยนับบัดเดียวตรวจว่ากะ นับวันนี้บาร์เลยแต่มันก็เสียรพยาจีพิอรานะฮัลโหลมาละอะไรจะมาลู
เมตตาปูได้อาคามาจีเดมกุเสรพะยาจิกะอะอาวิโรหอมิปรมาโซเปยังเกมาสิปลุโกปุกกุกุโกยินปูดาอะหังงาติอาวิโรเปยังเกนติหอมิพิยาบาลุอิตระบากุเปยังเกมาสิสระกะนอฮอดะมุล่ะกุกุโกเปยังเกมาสิสระกะอะยินอ๋อเนาะ ก็ซาลูกว่ามาเมนูจุ้ยเมื่อสุดที่ไปย้อนนี่ได้บอกไม่บุล่ะอะไรดอกประตูก็เข็นส่งเลยไม่เห็นกูก็เข็นส่งแต่จำมั่งลูกที่สามีเนี่ยไม่จีบอะไรบ้านนี่เนี่ยไปจีบมาเลยเมตตาโกเมตตาเนี่ยไปจีบอ่ะเมตตาโกเมตตาเนี่ยไปจีบเมื่อส่วนเนาะอะไรแบบกันเดียวกูก็ว่าเห็นเมตตาบุบ่ะบ้านพี่ลูกกูก็เห็นเมตตาบุเขย่าได้เลยลูกไม่เห็น กูเมตตาปูเรียกข้าจารย์ตรบากูปูเรียกเมตตาเนี่ยไม่ดูบูเรียกสิบาลเลปานเนี่ยถ้าแกกูก้อนยูชนะพิเศษเนี่ยสันดาอภิวาเนี่ยปูได้เลยเขาจะมาละอะไรเราปูแล้วเรียกข้าจารย์มาอะไรนมูนาจูบีรอตรบากูปูยามาเนาะกูเมตตาเย็นปุ๊บปีรอมากูปูเรียกน้องท่าได้ตรบากูที่นมูนาได้ปุ๊บไม่ย่อสิเนี่ย ตระบากอย่างปุ่มีเมื่อส่วนเนี่ยเนี่ยเนี่ยไหมย่อเจนย่อนี่ไหมแต่จำมาลูกอย่างนี้ซะกูก็อย่างปุ๊กูก็อย่างปุ่นเรียกข้าจารย์ภาริภาริลูกอัตเลกูดีซะลูกอัตเลกูดีซะมาสิฮัลโหลมาลูกอัตเลกูดีซะมาสิกูรู้ได้กูดีเลยกูรู้ได้กูดีแล้วกูรู้ได้กูพิสัมมุติมิดาปูเลยกูก็มิดาปูบีรมาตระบากูเรียกข้าจารย์กูยิ่งสาดอาบีตุเล่ดาริลูมาเบ อากงลุงยาบาซีฮัลโหลมาละอะไรเราสระพี่ว่าวะมาปูพี่พูดละปูพี่ตัวละอะไรเราปูอะไรมาเป็นชิดเดียร์เลยยันตุเนี่ยชิดตุเนี่ยมันจะพูดเลยอะไรยังส่งไปลูกยังพูดมาเลยชิดตัวก็ยังพูดมาเลยยันตัวก็นำมาพูดมาเลยไปลูกน้องสระยันตัวก็ยังตั้งปูเลยลูกชิ้นกูน่ารู้งะแต่สิทาร์สิ้นสิยาริกาโยต้องมาสู้ลูกแต่ก็เลยโยมาเป็นออกมากูก็ไม่ได้บูรงะท้าวเรา เช็ดเดียร์ลูกสบายสุขบ้างมายันต์กูมีแต่บิดามีแต่บุหรี่เมื่อเช็ดเดียร์เลยก็เปล่าเปลี่ยนตัวเดียร์ลูกเปลี่ยนเปลี่ยนตัวมาเนาะเดียร์ลูกเปลี่ยนเปลี่ยนตัวมาตรงนี้เปลี่ยนไม่ได้ทำมาสิเลยอะไรจำมาลูกมาเปลี่ยนอ๋อปลุกหัวเราะปุ่มเลยเอ้กูเข้มแข็งปุ่กูปุ่มไหลกูเข้มแข็งปุ่กูสระกูยืดเวลาละก็เช็ดเดียร์ส่วนยังตุกุเลยเช็ดเดียร์ลูก ปุ๊บยี่ตัวเลยอะไรลงเนี่ยเจนเลยเจนเลยยาตัวเลยข้าจารย์เต็มเข็นเนี่ยปุ๊กเต็มเข็นเนี่ยปุ๊กอะไรกันเนี่ยมาคุ้มเนี่ยปุ๊กจารย์เลยเบ้เช็ดเดียร์อภิมาบาบุลาบาตัวอะไรลูกพี่อ๋อเนี่ยกูก็กระซับปุ๊บมาเนี่ยถ้าก็ไม่ได้ปุ่นอีปอเนาะอะไรจำมาลูกไม่ได้ปุ่นเลยเส้นละเนี่ยกูน่ะที่สามีเนี่ยตอนนั้นเชนูรอไม่อยากบุไม่ได้ปุ่นเลยเส้นละมาเจ้าเนี่ยนี่เนี่ยปุ่มละปกติตัวนี้เนี่ยปุ่มละ ปกติตัวนี้เนี่ยปุ่นเราไม่ชิดดูเรื่องเขียนดูเรื่องปัญญาดาริข้อยาดีเรื่องมั้งละมาข้อยลูกเสียงเบี้ยมั้งละอะไรจ้าอะไรลูกเนี่ยมีจระบานเนี่ยหัวเนี่ยแต่มูดีเจตนาเนี่ยเป็นหัวยาบาร์เรเร่เนาะนั่นก็นั่นเป็นเด็ดเนี่ยเป็นอะไรเลยชอบปอบเป็นนิวัตนุตรีเป็นยังโลนิยามิวปอบเป็นนิวัตอัศรากะปอบเป็นศิรงะนิวัตผิวเขียวเด ปกติตัวอะไรบ้างงั้นยังว่ากับพี่แกบูดะพยาชกรรมแม่จีมอบุลาฮอกเกอร์เป็นว่าเราเงาะกับบาบาบลาเราเงาะเป็นมิ้นพี่แกบูดะบ่าวน้าพี่แกบูดะกูตั้งนานพี่แกบูดะตัวน้าตามาพี่แกบูดะนั่นไม่จับปีเราไม่จับบุลาเปล่าละยาวนานเลยฮอกเกอร์ละปกติตัวนี้ฮอกเกอร์ฮะกับบาบาบลาเราเงาะยาวนานเองกับพี่แกเลยกับบาบาบลาเราเงาะเป็นยาวนานเป็นยาวนานดารีน่าฮอลุพี่บ้า อะไรจำมาลูเรียบพบวันนี้ว่าตาเชื่อเรื่องงานพิเศษบูเรียบว่าเรียบพี่ฮอร์เรนี่ยามิวสโลชินเลยเบ้ตามมูดีที่ตนาเนี่ยเบ้ก็ยาบาร์เรียบพยายามบริจาคเลยเบ้งานนี้ก็เบ็ดตัวเรียนนี้ก็เบ็ดตัวเรียนบลูเอ็นตัวเรียบโอ้ทำมิวเปล่าเรียกคำมิวทำเรียนดูดูเบ้มาละมันนี่ก็เบ็ดตัวเราฮะมันนี่ก็งานบลูเอ็นตัวเราพัฒนาลูกดาตามมูดีเนี่ยเปล่ามาละประมาณเนี่ยเปล่า แต่มันนี่เนี่ยเปล่ามาพี่มาบอกฮะมันนี่ก็งานยุ่งนานเนี่ยตัวเราเยอะนานนี่สิงาตัวเราที่เราเปล่าเอง
ยุบเสียต่อมาบ่ฮัลโหลมาละอะไรจะอะไรรู้เนี่ยมีมาเลยเป็นปานเนี่ยเปียวมาเลยนั่นก็นับว่าขอนเนี่ยเนาะเด็กขี้นาวิโตติจิปนัตถ์เนี่ยเด็กขี้นาตระก้าเมียเดียบ่ฮัลโหลเมียเดียสโลวิโตติกาสิงเจริเมียสาวบกุกุยเฉลยได้เลยฮัลโหลรู้เลยรู้เลยข้าจาระเนาะสละกามาวิมังกาตุดามา ไปปกกฎโลยอจุนเนี่ยเลยไปปกกฎโลมาจุมยาเลยข้อยชาระดำมิชิบุลาชีนะอัลลูกันเจลีบาเบลเลยแค่สับยาสับยาบ่าวอัลลูกันเจลีอ๋อมันจะบุบุล่ะข้อยเราบาร์เลยเลยบาร์เลยอัลลูกันเจลีข้อยเราบาร์เลยเจลีสระบาเบลาเลยเด็กๆจะกล่อมหัวเราได้น้ำเลยบุพเพนแต่เส้นเลี้ยว แต่เส้นเลี้ยวทำมาบลูบาลเลยคุยสระที่จะได้สั่งละเรื่องสั่งเลยจะไม่อยากบุญอะไรละจะไม่อยากหรอกจะไม่มีอะไรเป็นในบ้านไม่อยากหรอกตัวโตตัวเรียนมีอะไรปกติไม่ใช่บุญอะไรสิละลูกนั่นเรื่องสั่งลูกยังบลูจะบุญยาลูกลูกรักก็จะบุญยาไม่เข้าความต่อไปลูกเรามาเป็นยังทำมาเป็นสัตว์ดูแลที่ยาเราในเรื่องสกุลแท้แค่หนึ่งในเรื่องดูเป็นเพียงแค่จะเรื่องสั่งลูกรักเนี่ยตัวลูกรักเนี่ย จะได้สั่งลูกได้ตู้ลูกได้เนี่ยจะได้สั่งลูกได้ตู้ลูกได้ก็ปูจูมยาบาร์เลยเลยฮัลโหลมาละอะไรลูกปกมีอะไรกันเลยนะบริษัทลูกได้ก็ปูจูมยาเลยตัวกลางลูกได้ก็ปูจูมยาเลยอะไรลูกปกมีอะไรอากูรู้วิบัติอะไรอย่างเช่นนี้ลูกปกรีลูกได้ก็ปูจูมยาเลยอะไรเดียตอนจะมาตั้งราคาหน้ากันยันน้าสาวมีเงินสมบูรณ์ก็พี่อาชีพบ่ถูกต้องมั้ยล่ะอะไรลูกลูกเย่จิ้วอัดแตงจ้ากูพี่อะไรเนี่ยจ้าเราปานเอ๋ย แต่บริษัทสารุขอเรื่องปกติตัวเนี่ยเป้ปีอะไรบ่ฮะหัวกาเลยโยนาหัวกาเลยโยนาดูดูบ้าเป้อะไรเป้ลูกกาโยนี่นั่นลูกยาวดูยาวสุอะไรลูกกาปกติตัวโยนาจีบตัวเลยโยนากุเลยโยนาโฮชาร์เราเป็นเลยโยนามาดิชาร์เราเป็นเลยโยนามาโยนาเช่นยืดดูเป้ชาร์เราดูดูบ้าเป้สวยเต็มสามีเนี่ยจีนอ่ะดูรับบ่อาโจนี่เนี่ยดูยังดูบ้ามั้งล่ะดูบุดูรู้มั้งล่ะ ที่เราไม่ใช่เด็กพวกคนเนี่ยที่อยากเห็นเด็กพวกคนจูยาระจะมดูบุตีเราไม่ใช่เด็กพวกคนเนี่ยที่เขาว่าจีเด็กพวกคนจูยาระจะมดูบุสาธิตเป็นบ่เนาะไอ้ดอกอะไรจะเราเลยเป็นคนอ่ะเบียดรู้เว้ยเทศน์เนี่ยอเมียนเนี่ยจีรูระละกามาตะกันดานเนี่ยอเมียนเนี่ยจีรูระละเฮ้กามาตะกันดานเนี่ยอเมียนเนี่ยจีรูยังเนาะ ไปปกกฎรักกาจูเนี่ยเลยไปปกกฎรักกาจูมีอะไรอะไรพวกนี้ปริตติอะตอมยามยาเทศน์เนี่ยรูเรปกกฎเนี่ยกรรมตระกันเนี่ยรูเรปกกฎไปกรรมยากรรมตระกันเนี่ยรูเรปกกฎกรรมยาอะไรมั้งล่ะที่นี่ชาชาเปียวเมื่อสุดที่เป็นไรจีมเลยสุดอ่ะเด็กเนาะอิมัดดังคงได้ขานเนี่ยพี่ว่าบาร์เรสูเร ชาติธรรมดาเรามาจาระพิเศษมาเลยฮัลโหลมาละตามมาสาธารณกิจจาระสายแม่แม่ตาวยาแม่แม่ไม่เป็นอะไรพี่ล่ะที่ชกกันเบียวเลยฮ่าจังหวะเบียวเราได้พิเศษวิราชการเลยสักการะไปเรียนมาก่อนมาขันเลยหัวมาจังสารีเราต้องจาระไปไม่ดูมิสิบุอะไรชกกันเรื่องเบียวเลยเนาะแล้วการนี้เนี่ยจริงเนาะอารมณ์ก็ดูดูไปได้เนี่ยลูก ตบอดทารุไม่อยากบุญอะไรตัวต่ออจูอันนี้เดนี่เนี่ยจีเมสวยนะตัวไหนบ้างล่ะมาตัวไหนบุรีกรรมตระกันธรรมาริดิเนี่ยมีเนี่ยเบี้ยวเมสโรชีเนาะปกโกยุบิดาลูดากาปูจูไม่มีอาบุลาอะไรจำเราปกโกยุบิลูดากาอจูมีอาเดลูอจูมีอาเจนลูเลเบปกโกยุบิดาลูดาโบปกโกยุบิลูบาร์เรสโกรักกุกะยามเอจูโกมันมีอะไรเนี่ยปกโกละมีอะไรเนี่ยปกโก ทีนี้มากวาดบีมันมีอะไรเนี่ยปกโกส่วนเนาะอ้าวอะดูดูดูเนี่ยยามเหรอฮะบุล่ะยาละแม่จดียากุมันมีอะไรมุ่งส่วนเนาะบาปิเลยอ้าวงูอะดูดูดูเนี่ยยามยาละแม่จดียากุมีอะไรเนี่ยปกโกส่วนเนาะอะดูดูมุ่งไหนบุกวาดบีเนาะอะไรจำมาลูเด็กขี้นาวิดอริลูกขอเร ยาละแม่จูมีอากุจีบิดอลูกแม่ปกโกมีอาด้วยจ้าเหรอปกโกตัดว่าสุเรอต้องนองเลยกะ
ลูกอาบุลาลูกอาลาลูกอาบาร์เนาะเทศน์ยังยาบุลูเรศลูชิเนาะเป็นยามาเวลูลูยาวนาขันนาพิเบดกัดเทศน์กูดีบีโรเทศน์นี่ลมันยันลีเก่งบีโรแก่ปมันยันเส้นบีโรตาลูเมศลูชิเป็นมาเวลูลูในบังการอย่ามาจีเวมาบุล่ะ เส้นนั้นเนาะย้อนนั้นพี่เป็นดอกกัดที่สาโกชิวมาตรงแต่แต่พอเป่าปีเดียวเนาะดอกกัดที่สามันลูกเงี้ยมันในบางวันยังเปลี่ยวปีเดียวการประมาณเนี้ยเส้นปีเดียวลูกไม่สวยเป็นยังปฏิบัติไปไหนเนี่ยเป็นยังมาเป็นลูลูในบางการอย่ามาบอกอะไรล่ะสมเป็นยังลูกมันงาจมยาเมลูตัวด้วยนี่จะลูดีละ ยืดลูดเอาเลยเว้ยลูกีจูดาทุรุชาจ้ากวยพิจารณ์กวยพิมพ์เมลูกุระจูการอดูดูเว้ยมาบุล่ะอะไรจะมุลอะไรลูกยืดลูกเรียบกุริดีแต่กระนั้นพิจารณ์จะส่วนยังลูกุระจูโกอายุปิวดาละลูกีจูอายุปิวดาลูกีจูอายุปิวเนี่ยบาร์เรลูกมาพิจารณ์ดอเลยพิจารณ์แต่แก่ตัวที่ชาเนี่ยบาร์เรตัวนี้สับยาแต่แก่กระนั้นมีจีก้า ไอ้ดิลูกปกุมีกูยี่เวบีโดไอ้ดิตามุดีดินาโกฮอกเกอร์ดาบ้าฮะเดี๋ยวมั้งล่ะดิลูกปกุมีกูคอยบีโดเบปกุลูยังเบลูจูยาร์เรสเรตตูดะปกุอันนี้เนี่ยเต็นซาบีโดปกุอันนี้เนี่ยนั่นเมตตาบีโดฮอกเกอร์จินดีปากุยี่เวบีโดฮอกเกอร์ทะเลไม่ยังไอ้ดิอาจูโกลูจินเนี่ยกรรมตะกระดาตมาเด็ดดิเนี่ยเสียชีเดปกุมีอัดเวฮอกเกอร์เรลูจิลูบีโอมาปอ นี่ไปยาจีนเนี่ยพวกมีอยู่ด้วยจาระดาลูละมาลูรับเนาะอะไรจำมาลูตามูดีที่ตนาเนี่ยหอดีเนี่ยเนี่ยมีมามีสับยาตะเกงกระมีจีดีตามูดีที่ตนาเนี่ยฮอกเกอร์บาร์เนี่ยไปพิลฮอดเลยอะไรลูกพวกมีอยู่ดีชินีลูกไม่ใช่ผู้สู้ฮอดีอะไรลูกมาบุล่ะชิโก้ไม่ใช่บุล่ะชิละเพื่อการมีอะไรที่เนาะอะไรลูกพวกมีอะไรการมีมาบ่อะไรจำมาลูมีสับยาก็ ที่ที่ยามีก็ฮอกเกอร์มีสับยาเรื่องมะกาบาบุแต่มากริกาเสียรอดีกาเลยที่เข้มมาเทศาดียาเนี่ยดานาดียาเปเดียกามียาไปเอ๊ะเปเดียกามียาเราไปพิโรดานาดียาเรียนียาเนี่ยเราลงไม่ยังยาวดูเวดูเวฮะเดี๋ยวมั้งล่ะแต่สิ่งก็สิบวายเป็นเนาะเวลาลูกก็ดากว่าอายุจ้าลูกยาวนั่นลูกก็ดากว่ายาวนี่ได้เป็น ที่รู้แบบมั้งล่ะที่เสียเราได้ดากมหัศจรรย์มาบุษย์ส่วนยังอะไรก็รู้แล้วแต่ปกุมไม่ใช่เรื่องนี้มาฮอกุมฮอกมาบุล่ะพระพิโลหานี่เดี๋ยวเลยอะไรรู้ปกุมอยู่ในชีนี่รู้หานี่รับบ่เวทุชิโลยาวนุชิระนาดุชิโลฮอดุชิระบ่ที่รู้มั้งล่ะที่เสียเดียนาจินะปกุมไม่ใช่เรื่องคิดส่วนยังที่เสียเดียฮอดปกุมเลยใช่มาหมู่ผู้ ฐานะเดียนาจินะปกุมไม่ใช่เรื่องคิดส่วนยังเลยฐานะเดียห้องมาหมู่ผู้อากูบาปิโลห้องนี้เดี๋ยวเลยนาดูชิลูห้องนี้รับบ่เอร่ากูก็ฮอร์ปกุมยาดากูทอดวาพี่นาเดปกุริเลมยาลาเรสุเรดีเบไม่อยากพูดอะไรยาวละยาวดาบบ่เนาะก็มีดาบีนาสงดิเชนาสงดิเชก็บาลีตัวโลกาตามุติยาเรโลกาตามุติยา ปกติเนี่ยนะโลกาตามุติยาอภานัตถ์โลกาเยี่ยเปียวโยเปียวเจนสักลงกูจะช่วยเนี่ยจะรับมาเป็นได้หมดเลยเนาะถ้าถ้าก็ตามไปถ้าก็จะมีไปถ้าก็จะนี่ไปถ้าก็เข้มบ่ไหมถ้าก็โลกาเยี่ยเปียวโยเปียวเจนสักลงนี่ได้หมดละถ้าเรื่องก็ต้องเปรูยาบ้างละไม่ยาบุไม่ยาบุอะไรลูกโลกาเยี่ยเปียวนี่จะสักลงกันเลยดีกู มาเปรูเรื่อยด้วยเปรูไม่ยาเรื่อยด้วยเลยเว้ยปัจจัยเนี่ยหอยาเราตามมูดีที่ตนาเนี่ยหอยาบาร์เรื่อยอารมณ์มันจะดูนับไปดีก็ฮิริอุดะบาลูขอเรื่อยเชื่อใจเนี่ยปัจจัยปีเดียวตามมูดีที่ตนาโกหอยาบาร์เรื่อยนับไปนี่ก็กรรมตะกันตามมาได้ดีอย่ามาเลยตามมูดีที่ตนาโกหอยาบาร์เรื่อยนับไปตรงก็ลูกด้านนั้นเปรูเรื่อยเนี่ยมาพากูลูเรื่อยยากูลูเรื่อยเปรูกูลูเรื่อยสุเรื่อย ปกโกโกอดีกาทาบิดอตัดเนเนเนียมิวมาเลเวปากูฮอลเลตัมมุดีติดนากูฮอยาบาร์เนเนเมลิกาปิสานาลิริยาแกอายามิวมาเลเวตุพิลาเม
มาเก้าเจ้าเย่อาจจะเนี่ยก็อายุบิวบิดอ่ะตามมุดีเดินหน้ากูหายไปเลยนั่นเองนะบางงานก็ไปเลยเมื่อใดเป็นเมื่อใดกรุณาบุรีดาวิกาลูกคอเรียบมาวิหารที่ยานีอายุมาเลยเป็นตามมุดีเดินหน้ากูมหัศจรรย์ว่าอย่างละนั่นเองนะบางช่องก็ไปเลยปอบินีว่าตานุตรีเนี่ยอายุมาเลยบางก็หายเลยตามมุดีเดินหน้ากูหายไปเลยนั่นเองนะบางคนก็ อัลลูดานานะปัตตะโลตะขีนะวิโดดีอาจจะมีอะไรก็พิจารณาอย่างมีว่าเลยเป็นบางก็หายเลยตามมุดีเดินหน้ากูหายไปเลยนั่นเองนะบางเชก้าโลกายะต้องนอนนี่จะต้องนอนดีไม่เป็นรูเร่เด็ดเป็นรูไม่ยาเร่อาจจะเลเวตามมุดีเดินหน้ากูหายไปเลยถ้าก็ตามมุดีเดินหน้าหอนะหอเดะเส้นหัวจิ้นเลยไม่สวย กรรมตระกูลธรรมดีนี่ยังไงเชื่อกูไม่ได้พูดถ้ากูช่องกูไม่ได้ตบปากอะไรมาล่ะเป็นยังเสียแม่ลงสองพิลาเราการมตระกูลยังเสียแม่ลงสองพิลาเราไปดีเด็ดไม่ได้พูดมาบุล่ะดีดอกดีเด็ดจะเช่นเนี่ยพวกกูมีอาจารย์เราแต่มุดีเดินหน้ากันนี่เจ้าวิโดเป็นเดินหน้าที่ยังอ่อนตัวยังไงเออประมาณเดินหน้าที่ยังอ่อนตัวยังไง แต่มุดีเอ็มยังไงนี่เปล่าเป็นเมียเอาทุบเอาจี้ยังปรมาถ้าเมียเอาทุบเอาจี้ยังแม่บ้านเนี่ยทุบเอามาเลยยานเนี่ยทุบเอามาเปลี่ยวเนี่ยปกุกันเลยปรมาถ้าสักลงเปลี่ยวไปยังนาเรปกุกันเลยปรมาถ้าสักลงเนี่ยนาบียังแม่ชูเรียกข้าจารอเลยปรมาถ้าเมียเนี่ยเมียเอาชูไปยังแม่ถามมาติสานิลมิกาเนียนสูเรนี่เป็นยาวจังหลังจังปกุยามาบ่มาบุล่ะอะไรจังนี่เป็นยาวปุ หลังจากมองกูเช้าหนีเรียบกูอะไรหลังจากมองเจ้ารู้เรียบกูมีอะไรกรรมตระกูลธรรมดีนี่เราเนี่ยเดินเดินเนี่ยมาละที่สานิลมิกันเนี่ยอย่างตัวอย่างมาละที่สานิลมิกันเนี่ยอย่างตัวเมื่อสุรุษีเนาะประมาณเดือนหน้ากูพ่อหนุ่มปริตติเปียมาละเจ้าหน้ามาละหอเรียบกูกันเลยหอเปียเมนาเรียบกูกันเลยนาเปียเมชูเรียกข้าเรามาจารอเลยเปียชูเปียเม กวยลูกไม่ยาบุฮัลโหลมั้งล่ะแล้วเจ้าแต่มูดีเดินหน้ากวยลูกไม่ยาเดือดลูกปรมาจารย์เดินหน้าเลยกวยเปียกลูกเชื่อปังปรมาจารย์เดินหน้าตากวยเปียกตัวไม่สวยนี่เป็นยาวจนแล้วไปตัวบีพาร์เลียมเปียกเบาปรมาจารย์เดินหน้ากวยเปียกตัวเรนนี่ฮะไปพี่เลยนี่เป็นอะไรยังขี้กวยเปียกตัวเรนเนี่ยจุดบ้าเป็นถ้าจำมือลูกปรมาจารย์เดินหน้าไม่เปียกปากสิเนี่ย ตามมูลีเดินหน้ากันเราพูดในประเทศที่เราแข่งเจ้าหนี้เราพิจารณาทุกเรื่องเราไม่รู้ก็เปล่ามาเลยไม่รู้ถ้าไม่เนี่ยเปล่าเช่าเช่าแล้วนี่เรียกพวกกูมีอะไรก็ได้เพราะมาได้เดินหน้าเปล่าเราไม่เปล่าบุเปล่าเลยไม่เปล่าภาษีเนี่ยไม่เปล่าองค์ในจุดใดจะบ้าเราใจตัวเองเนี่ยแกเอาเราตัดทุกข์อะไรจ้า